হোটেলো রুম নাই, রিসোর্টও খালি নাই, দামি কম দামি সবতাউ শেষ। বাক্কা আগেউ বুকিং দিয়া রাখছইন সিলেটো আওরা মানষে। কম খরচে সুন্দর সুন্দর জাগা ঘুরিয়া দেখার সব জাগাউ আছে সিলেট। এর লাগি চান্স পাইলেউ দেশর নানান জাগার মানুষ সিলেট আইতা চাইন। আর লম্বা ছুটি পাইলে তো কথাউ নাই। সামনর এক লাগা 3 দিন সিলেটো মানষর ঠেলা লাগবো। সামনর বৃহস্পতিবার ঈদে মিলাদুন্নবীর ছুটি, আর বাদর 2 দিন শুক্কুর আর শনিবারের সরকারি ছুটি। এক লাগা 3 দিন ছুটি অওয়ায় সিলেট বউত টুরিস্ট অকল আওয়ার চান্স অইছে। আর 3 দিনর লাগি সিলেটর প্রায় 95% হোটেল, মোটেল আর রিসোর্ট বুকিং দিয়া রাখি দিছইন দেশর নানা জাগার টুরিস্ট অকলে। বুঝা যার সামনর বৃহস্পতিবার, শুক্কুরবার আর শনিবার 3 দিনে সিলেটো লাখর উপরে টুরিস্ট অকল আইয়া দলা অইবা। সিলেটর হোটেল, মোটেল ব্যবসায়ী আর ট্যুরিজম সেক্টরর মানষর লগে মাতিয়া জানা গেছে, 15 দিন থাকি সিলেটর হোটেল, মোটেল আর রিসোর্ট বুকিং দিয়া রাখরা টুরিস্ট অকলে। 12 বছরের রিপ্লেসমেন্ট গ্যারান্টি নিয়ে তানভীর মেটালই প্রথম বাংলাদেশে। তানভীর মেটালের স্মার্ট পণ্য ব্যবহার করুন, স্মার্ট হন। গেছে রবিবারর ভিতরেউ সিলেটর 95% হোটেল মোটেলর রুম বুকিং করি রাখি দিছইন টুরিস্ট অকলে। সোমবার থাকি যেরা হোটেল মোটেলর রুম বুকিংর লাগি যোগাযোগ কররা, তারা নিরাশ অইরা। বালা বালা হোটেল, মোটেল আর রিসোর্ট খালি নাই। সিলেট ট্যুরিজম ক্লাবর প্রেসিডেন্ট হুমায়ুন কবির লিটনে কইছইন, গেছে 2 হাপ্তায় সিলেটর 85% হোটেল, মোটেল আর রিসোর্ট বুকিং অইগেছে। লম্বা ছুটি আরম্ভ অইবার আগে হেষ সময় আইয়া বাকিটাও ফিল আপ অইগেছে। ছুটির 3 দিনে সিলেটো লাখর উপরে টুরিস্ট আওয়ার চান্স আছে। ইকটা সিলেটর লাগি বালা। করোনার 3 বছরে যে ক্ষতি অইছে, ইটা মোটামুটি পুষানির লাগি 3 দিনর টুরিস্ট অকলে সাহায্য করবা। সিলেটো ই সময় বেশি টুরিস্ট আওয়ার কারণ অইলো সামনে নভেম্বর, ডিসেম্বর, জানুয়ারি ই 3 মাস ইলেকশনর কারণে মাঠ গরম থাকবো। নানা জাতর ডরে টুরিস্ট অকল বেশি বারইতা নায়, যে কারণে চান্স পাইয়া তারা অখনউ চক্কর দেওয়া শেষ করি দিরা। পাহাড়, টিল্লা, ঝর্ণা, পানি আর আওরর সৌন্দর্য দেখার লাগি সিলেট অইলো সবচেয়ে বালা জায়গা। এর লাগি সামনর বৃহস্পতিবার, শুক্কুরবার আর শনিবার 3 দিন সিলেটো বাক্কা টুরিস্ট অকল আইরা। টুরিস্ট অকলর নিরাপত্তার ব্যাপারে টুরিস্ট পুলিশ সিলেট রিজিয়নর এসপি মোহাম্মদ বেলাল হোসেনে কইছইন, হাপ্তার ছুটি আর নানা ছুটির সময় সিলেট টুরিস্ট অকলর প্রেশার থাকে। ই সময় টুরিস্ট অকলর সিকিউরিটির ব্যাপারে পুলিশ খুব হুঁশিয়ার থাকে। সামনর 3 দিনও ই ব্যাপারে কমতি অইতো নায়।